สิเว้าถึงเรื่องกรรมอันบ่สมควร ที่พระพุทธเจ้าเพิ่นก็เว้าประสบการณ์ของเพิ่นให้พวกเฮานำมาเป็นข้อคิดของเจ้าของเอง เพื่อมาปรับใช้กับเรื่องพวกเฮาเอง สมัยที่เพิ่นเสวยชาติเป็นพระโพธิสัตว์ สิ่งที่บ่สมควรบางครั้ง เพิ่นก็รู้เท่าบ่ถึงการจั่งซี้ ก็มีคือกัน ในการกระทำ สมัยกาลชาติหนึ่ง เพิ่นเกิดเป็น ก็ว่าลูกกษัตริย์ แต่ว่ากำลังอยู่ในวัยรุ่น 16 17 ปีประมาณนี้ มีพระปัจเจกองค์หนึ่ง เพิ่นเหาะมาบิณฑบาต คนทั้งหลายก็หุ้มเข้าไปใส่พระปัจเจกนั่นเอง ผู้ใดก็เข้าไปทำความเคารพกราบไหว้ ใส่บาตร บูชาด้วยดอกไม้ของหอมต่างๆ นานา ด้วยความอิจฉาริษยาเพิ่นทีหนึ่ง เพิ่นก็ไสช้างเข้าไป เพิ่นขี่เทิงคอช้าง ไสช้างไป คือไปไล่พระปัจเจกนั่นแหละ เข้าไปให้ โดยความตั้งใจ บ่ได้ตั้งใจว่าสิให้ฆ่าให้ตาย บ่ได้ตั้งใจว่าจั่งซั้น แต่ว่าไล่ซื่อๆ นี่ ไล่ให้ว่าเจ้าของนี่เป็นพระราชา เป็นผู้มีอำนาจยิ่งกว่าพวกนี้ เป็นหยังจั่งไปให้ความสำคัญกับคนผู้นั้นจั่งซี้ ไสช้างไล่เพิ่น ไล่พระปัจเจก นั่นแหละ ด้วยเหตุกรรมของอันนี้เอง ที่เพิ่นก็ถืกปล่อยช้างนาฬคิริงไล่คือกัน นี่ มันก็ตีกลับมาเป็นของเจ้าของคือเก่า การกระทำใน บ่ฮู้ล่ะว่าชาติใด เพราะมันยาวนานเหลือเกิน สุดท้ายแล้วก็มาให้ผลกับเจ้าของคือกัน ตอนเพิ่นเข้าไปบิณฑบาตอยู่ในเมืองจั่งซี้ อชาตศัตรูร่วมมือกันกับเทวทัตนั่นแหละ ก็ปล่อยช้างนาฬคิริงไล่เพิ่น นั่น อันนี้คือ มันหลายภพชาติแล้วเด้นั่น กรรมอันหนึ่งยังมาให้ผลในชาติสุดท้ายอยู่คือเก่า นี่เอิ้นว่ากรรมอันบ่สมควร บ่ได้มีจิตใจตั้งใจว่าสิฆ่าดอก หังไล่ให้หนีซื่อๆ นั่นแหละ นี่ส่ำนี้ก็พอแฮงแล้ว และอันหนึ่ง ที่นี่ ในสมัยกาลชาติหนึ่ง เพิ่นก็เป็นลูกของเศรษฐี ลูกของเศรษฐี เพิ่นมักเล่นลูกขว้าง ลูกข่าง ลูกขว้างนั่นเอง สิเอาผ้ายาวประมาณวาหนึ่งแล้วพับใส่กัน ผ้านั่นสิมีความหนาอยู่ประมาณ 3 นิ้วมือเฮาจั่งซี้ พับแล้วเอาก้อนหินใส่ตรงกลาง แล้วก็แกว่ง เมื่อแกว่งแล้วเวลาเฮาซัดไปนี่ก็คือสิปล่อยผ้าส่วนหนึ่งแม่นบ่ ลูกหินมันก็สิพ่งไปนะ ด้วยความคึกคะนองของเพิ่น เพิ่นก็เอาก้อนหินนั่นไปเห็นพระปัจเจกมาจั่งซี้ ก็ไปซัดใส่หลังตีนพระปัจเจก เฮ็ดให้เพิ่นมีเลือดออก ด้วยกรรมมันบ่สมควรอันนี้ ก็ถืกเทวทัตกลิ้งหินใส่ แต่ว่าก้อนหินนั่นน่ะ ก็ถืกสิ่งที่อารักขา คือว่าเห็ดก้อนหินตัวหนึ่งมาผุดดันกันไว้ บ่ให้ก้อนหินลงไปทับเพิ่นดอก แต่ว่าด้วยบาปกรรมของเพิ่นเองที่เพิ่นเฮ็ดเองนั่นแหละ เป็นสะเก็ดหินนี่พ่งไปโดนหลังเท้าของพระองค์เอง เฮ็ดให้พุทธเจ้านี่ ของเฮาเองนี่ ก็เลยว่าโลหิตุบาท โลหิตุบาท หลังเท้าแตก เป็นหนองขึ้นมา และด้วยกรรมอันนั้นอีก เฮ็ดให้โดนผ่าที่หลังเท้า โดยไม่ได้ใส่ยาชา บ่ธรรมดาเลย คนบ่ใส่ยาชาเนาะ แล้วเฮาก็คิดเบิ่งตัวเฮาเอง สิเจ็บปวดขนาดใด มันบวมปูดขึ้นมา มันเป็นหนองมันบ่ล่ะ ทั้งๆ ที่หมอชีวกนั่นก็เอายาชาไปนำ แต่ว่ากรรมบังไว้บ่ให้เห็น พระพุทธเจ้าเห็นอยู่หังบ่บอก บอกก็บ่ได้ เข้าใจบ่ล่ะ บอกบ่ได้เด้ นั่นนะก็บ่บอกเด้ คือต้องให้ผู้นั้นหาเอาเอง นั่นก็คือกรรม กรรมของเพิ่น อกุศลกรรมเวลามันให้ผล ก็เลย อ่ะ เฮ็ดจั่งใดได้ ต้องผ่าแบบดิบๆ ผ่าบ่ได้ใส่ยาชา อย่าเข้าใจเด้อว่ายาชาบ่มีสมัยแต่กี้ ฝิ่นคักๆ เด้นั่นน่ะ เขาเจ้ามีวิธีสกัดต้มเอาหัวฝิ่นออกมาเป็นยาชา ดีกว่าซุมื้อนี้อีก มันเป็นของสด นั่นแหละ ด้วยเหตุผลกรรมอันนั้นเอง ที่ให้พระพุทธองค์โดนผ่าที่หลังเท้าโดยไม่ต้องใส่ยาชา เจ็บปวดว่าซั่น พระปัจเจกนั่นเพิ่นก็สิเจ็บปวดอยู่หั่นล่ะ เพิ่นสิระงับด้วยอิทธิบาทฌานภาวนาหรือสมาบัติของเพิ่นเอง เพิ่นมีอยู่ให้หั่นแหละ นี่คือกรรมมันบ่สมควรที่เพิ่นเคยเฮ็ดไว้ แล้วก็เหตุอันหนึ่งที่ทำให้พระองค์ของเฮา อันนี้เป็นการรักษาผู้อื่น เป็นหยังเพิ่นจั่งมีอายุแค่ 80 ปี ก็มีในสมัยกาลชาติหนึ่ง รากษส พวกเฮาเข้าใจว่ายักษ์ พวกเผ่ามนุษย์กินคน แต่มีกำลังมาก แล้วก็มีกำลัง แล้วก็มีความสูงใหญ่กว่าคนเป็นปกติธรรมดาอยู่ดอก เผ่ากินคน แต่ว่าเพิ่นนั่นก็คือในเดือนหนึ่งสิออกมาจับกินคนสองครั้ง เนี่ย คือบัดนี้ก็เก็บเอาคนนั่นแหละไปขังไว้ ไปขังไว้ถ่ากิน ขังไว้ถ่ากิน พระราชาก็ประกาศหาบุคคลผู้กล้า ประกาศหาแล้วหาอีก ผู้มากฤทธิ์มากเดชก็มีมา ตายเบิด ไปกับทหารเท่าใดก็ตายเบิด ต้องการอาวุธเท่าใดก็ไป ถึงเจ็ดแปดครั้ง คนตายไปเจ็ดแปด ไปเที่ยวละพัน ละพัน ละพันกับพวกทหารทั้งหลาย ไปถึงเจ็ดครั้ง ตายไปแล้ว 7,000 เนี่ย คือผู้กล้า ผู้มาอาสา ด้วยความว่า ผู้ใดก็ตาม ที่สามารถปราบได้นี่ สิยกตำแหน่งให้เป็นเสนาบดี หรือว่าให้เป็นมหาเศรษฐี แล้วก็ยกหมู่บ้านให้แปดตำบล ให้เป็นค่าความกล้า ค่าส่วย ค่าหยังก็แล้วแต่ คือเป็นค่าจ้างรางวัลนั่นเอง แล้วก็ทุกคนที่ไปนั่นก็สิให้ทองเท่าโต เท่าโตบุคคลที่ไป แม่นฆ่าบ่ได้ก็ซ่าง นี่พระราชาเพิ่นก็มีคุณธรรมสูงอยู่ แม่นฆ่ายักษ์บ่ได้ก็ซ่าง ด้วยความเสียสละของเจ้าไปเอง ก็ให้ทองเท่าโตบุคคลผู้นั้น เพื่อให้เลี้ยงครอบครัว ลูกเมีย พ่อแม่ ถึงเจ็ดครั้งแล้ว แต่พระพุทธเจ้าของเฮาก็เกิดเป็นคนทุกข์ หาของป่าขาย หาฟืนขาย เผาถ่านขาย หาเห็ด หาหยังมาแลกข้าวเขากิน เลี้ยงแม่ ก็เลยระลึกนึกถึงว่า พระราชาก็ประกาศมาแล้ว คนก็ไปมาแล้วถึงเจ็ดครั้ง สมควรที่เราสิต้องอาสาไปให้ได้ อย่างน้อยๆ ถึงเฮาสิฆ่าบ่ได้ก็ซ่าง ทองที่มีอยู่ที่พระราชามอบให้เท่าโตนั้น สามารถเลี้ยงมารดาของเฮาเองได้ นี่เป็นกตัญญูอันหนึ่ง และอีกอย่างหนึ่งในลักษณะของพระโพธิสัตว์ เพิ่นสิมี เอิ้นว่าวงจักรอยู่ที่ฝ่าเท้า วงจักร อันนี้เป็นจักร บ่แม่นธรรมจักร แต่ว่าเป็นจักรคือในหนังนั่นแหละ ฝ่ามือฝ่าตีนของเพิ่นมีประกอบ เป็นลักษณะของมหาบุรุษเจ็ดประการ คือสมัยเพิ่นเสวยชาติเป็นโพธิสัตว์จั่งซี้ ก็เลยไปอาสา แต่ว่าจ่อยๆ เด้ บ่ได้อ้วน จ่อย บ่เป็นตามีกำลังคือหยังนี่ ไปยืนอยู่กลางพระลานหลวง แล้วก็ว่า ข้าพเจ้ามาขออาสาไปฆ่ายักษ์ ว่าซั่น พวกเสนาอามาตย์ทั้งหลายมาเห็นก็เพิ่นผอมเนาะ สินุ่งผ้าเหน็บเกี่ยวขม้ออยู่นะ จ่อยๆ ดอก เขาก็มาหัวล้อเพิ่นว่า โอ้ย แต่ลมพัดซื่อๆ มันก็สิล้มแล้ว มันสิไปอาสาแนวใด ออกไปซะ พระราชาบ่ต้อนรับดอกผู้จั่งซี้ ขนาดบุคคลที่เขามีครบหลายอันหลายอย่าง ทั้งเป็นผู้เก่งด้วยธนู เป็นเก่งดาบ เป็นผู้เก่งด้วยอาวุธต่างๆ ยังบ่อาจสามารถได้ พระเจ้าเป็นไผจั่งสิมาจั่งซี้นะ กำลังสิไล่กันหนี พระราชามาเห็นพอดี ก็เลยเดี๋ยวก่อน ให้เขามาก่อน ก็เว้า ก็ถามกันนั่นแหละ ถามกัน แล้วท่านต้องการอาวุธเท่าใด ข้าพเจ้าบ่ต้องการผู้ใดไปตายนำ ถ้าตายขอให้ตายเพียงลำพังแต่ผู้เดียว นั่น เห็นบ่ เขาเจ้าเสียสละนั่น บ่ให้ผู้ใดมายุ่งยากลำบากนำเด้ คนอีหลีนั่น คนจริง อาวุธต้องการอันใดไปนำ บอกบ่เอา พระราชาก็เอาวะ พวกอื่นๆ เขาเป็นผู้มีความเก่งกล้าสามารถ ในมวย ในลำ ในเพลงดาบ เพลงอาวุธ เพลงธนู อย่างต่างๆ เพลงหอก เขาก็ยังบ่อาจสามารถที่ชนะยักษ์อันนั้นได้ แต่ว่าคนผู้นี้บ่เอาอีหยังจักอย่าง แม้คนผู้ติดตามแต่เพียงผู้เดียวก็บ่เอา อาวุธก็บ่เอา จะเขาต้องมีดีล่ะ นั่น ตกลงกันแล้ว ถ้าชนะก็ว่าสิให้รางวัลแบบนี้แบบนั้นก็ว่าไป แล้วก็ถึงแม้นว่าบ่ชนะก็ซ่าง มอบทองนั้นให้แม่ แม่บ่ได้อยากให้ไปดอก ลูกเอ๋ย ให้แม่ตายสิดีกว่า บอกว่า บ่ต้องห่วงดอกแม่เอ๋ย ลูกพาแม่ลำบากมานานแล้ว สมควรที่ถึงเวลาที่แม่นี่สุขสบายเสียทีเถิด นั่น แม่ให้พรเด้อบัดนี้ ให้ลูกจงกลับมาเด้อ ให้คิดว่าแม่ยังอยู่ ให้พร ให้กำลังใจ พรแปลว่าให้กำลังใจ ให้กำลัง พร บ่แม่นว่าอวยชัยให้เจ้าชนะจั่งซั้นจั่งซี้ บ่เป็นแบบนั้น เป็นลักษณะว่ายังมีความหวังอยู่ แม้ลูกตายไปแล้ว แม้มารดานี่ก็สิอยู่กับไผ บ่อาจสิมีชีวิตได้ดอก นี่คือให้กำลังใจในหลักว่า ยังมีผู้ที่เป็นห่วงอยู่นะ เพิ่นเป็นบุคคลที่บูชาบุญคุณพ่อแม่สูงสุดอยู่แล้วอันหนึ่ง ก็เลยตัดสินใจไป ไปโดยลำพังตัวเดียว ผู้เดียวนั่นแหละ เมื่อถึงเวลาก็ขึ้นไปหม่องสถานที่ที่ยักษ์มันอาศัยอยู่ ไปถึงก็กระทืบเท้าเลย ตึ้มเข้า แผ่นดินสะเทือน ยักษ์นั้นตกใจหวั่นไหวอย่างรุนแรงเลย มื้อนี้เป็นมื้อตายกูแน่ ปกติแล้วกูบ่เคยเป็นจั่งซี้ ผู้ใดก็มาท้าทายอยู่ปากถ้ำ แต่ว่าบุคคลผู้นี้บ่ได้ท้าทายปากถ้ำ ขึ้นไปอยู่เทิงสุดที่สูงแล้วกระทืบเท้านะ เขาสิยืนอยู่หน้าปากถ้ำ ผู้นี้ขึ้นอยู่เทิงๆ เลย กระทืบปั๊วลงไปสะเทือน ยักษ์ก็โผล่หัวออกมาแล้ว เห็นแล้ว ตีนเพิ่นก็สิเหยียบอยู่หั่น ก็สิเหลียวไปก็สิเห็นฝ่าตีนเพิ่นสิมีลูกจักร ลูกจักรสังหารคนนั่นแหละ เอ้ย โอ้ บอกว่า ท่านรู้อยู่บ่ว่า พระโตของท่านเองแม่นสิฆ่าผู้ข้าได้ ตอนนี้เรามีอายุอยู่ 80 ปี หมายถึงยักษ์ ยักษ์เว้า แม้นท่านสิได้ตรัสรู้เป็นพระพุทธเจ้าก็ซ่าง อายุของท่านก็สิมีแค่ 80 ปีเท่านั้น ถึงกระนั้นก็ช่างเถอะ ในเมื่อการขอร้องกับท่านว่าให้เลิกในการจับมนุษย์ไปกิน ท่านก็บ่อาจสามารถสิทำได้ อันนั้นเป็นอาหารอันโอชะของเรา ถ้าเราบ่ได้กินอาหารสิ่งเหล่านั้น ตัวเฮาเองก็ตาย หมายถึงยักษ์ อาหารก็คือเฉพาะเนื้อมนุษย์เท่านั้น คุยกัน ก็ซั่นค่ะ ก็ต้องแลกกันแหละ คุยกันซะก่อน ท่านจะต้องมีอายุแค่ 80 ปี แต่ว่าตอนนี้เราก็มีอายุ 80 ปี กะซ่าง ถึงแม้นว่าขณะนั้นธรรมของเราก็คือสิเผยแผ่ไปถึงที่สุดแล้วล่ะนะ บอกกันไปบอกกันมาก็รำคาญมั้ง ถีบเข้าก้านคอบาดเดียวตายซ้ำ แล้วก็ว่าถืกก้านคอ ยักษ์ก็ตาย ชนะ กลับขึ้นไปพระราชาก็ยกให้เป็นเสนาบดี ไปเป็นหัวหน้าทหาร เป็นหัวหน้าทหารพร้อม แล้วก็ยกบ้านส่วยทั้ง 18 ตำบล จนถึง 16 ตำบลพุ้นละให้ ตั้งให้เป็นมหาเศรษฐีพร้อม ตั้งให้เป็นปุโรหิตาจารย์พร้อม หลายอย่างอยู่นะ ด้วยเหตุกรรมอันนั้น นี่ขนาดว่าเพิ่นมีเจตนาดีในการรักษาชาวบ้านชาวเมืองเนาะ คนในเมืองนั้นเป็นล้าน นี่เพิ่นรักษา เพิ่นเสียสละตัวเอง แล้วก็กตัญญูกับพ่อกับแม่เพิ่นอีกนั่น สองอย่าง กรรมอันนี้ยังเฮ็ดให้เพิ่นมาเกิดในชาตินี้ ชาติที่เป็นพระพุทธเจ้าแล้ว เฮ็ดให้เพิ่นมีอายุแค่ 80 ปี นี่ก็คือผลกรรมอันหนึ่งแหละ ขนาดหวังดีเด้นี่ มันก็ยังเป็น วะ กรรมมันบ่สมควรอีกอันหนึ่งก็คือว่า เมื่อครั้งเพิ่นเสวยชาติเป็นโพธิสัตว์ ก็สิเป็นในสมัยของพุทธเจ้าองค์ใดองค์หนึ่ง จื่อซื่อเพิ่นบ่ได้คัก สิเป็นพุทธเจ้าวิปัสสี ก็บ่ทันได้มั่นใจแท้ องค์ใดองค์หนึ่งก็แล้วกัน ในสมัยครั้งนั้น ถ้าสิพูดถึงคือในสมัยสุโตเทยพราหมณ์ ที่มาขอเบิ่งพุทธลักษณะของพระพุทธเจ้า บุคคลผู้สิได้เป็นพระพุทธเจ้านั่นแหละ เพิ่นว่ามาขอเบิ่งพุทธลักษณะ ว่าสิมันเป็นไปตามตำราบ่ คือไปขอเบิ่งว่าฝ่ามือมีลายหยัง ฝ่ามือซ้าย ฝ่ามือขวา ฝ่ารอยเท้าพระบาทต่างๆ มีอนุพยัญชนะเป็นแบบใด แข้วมี 40 เล่มจริงบ่ นั่นนี่จริงบ่ เพิ่นก็เฮ็ดให้เห็นเบิด แม้แต่ว่าของลับก็ยังเร้นอยู่ในฝักจังซี้ เพิ่นก็ยังเฮ็ดให้เบิ่ง แต่ว่าบ่แม่นแก้ให้เบิ่ง แค่อธิษฐานให้เห็นซื่อๆ เข้าใจบ่ล่ะ ของลับ เข้าใจว่าทองหวด เจ้า เจ้าทองหวด รู้จักอยู่บ่ ถ้าของลับผู้หญิงเอิ้นว่าหยัง คุยยหาประเทศบ่ ถ้าของผู้ชายเลย คุยยหาฐาน นั่นเป็นภาษาสมัยนั้น อันนั้นเอิ้นว่าของลับ ลักษณะเดียวกัน สมัยนั้นเพิ่นเป็นพระโพธิสัตว์ ลืมชื่อเพิ่นแล้ว บ่แม่นโตเทยพราหมณ์ในสมัยนี้เด้ สมัยนั้น พุทธเจ้าก็เลยเบิ่งพุทธลักษณะ รอยฝ่าพระบาท ฝ่าตีนนั่นแหละ ฝ่าพระบาท เพิ่นก็จำได้ว่ามีรอยนั่นรอยนี่ ตามขีดตามเส้นหยังต่างๆ นานา เพิ่นไปขอเบิ่ง พุทธเจ้าก็เฮ็ดให้เบิ่งเบิดทุกอย่างนั่นแหละ แต่วันนี้ผู้อื่นทางอื่นทางไกล เพิ่นกลับมาบ้านมาเมืองของเพิ่นแล้ว เพิ่นก็บอกว่าไปกราบพระพุทธเจ้ามาแล้ว พุทธเจ้ามีพุทธลักษณะแบบนั้นแบบนี้ เพิ่นก็วาดรอยเท้าพระบาทของพระพุทธเจ้าขึ้น คือเอามือเขียนในแผ่นดิน เขียนแผ่นดินนั่นน่ะ เขียนดิน เขียนไปวาด อันนี้เป็นรูปนั่น อันนู้นเป็นรูปนี่ ผู้ใดมาก็สาธุเด้อ คือพนมมือใส่ คนที่มีความเคารพนับถืออยู่แล้วมากัน สาธุ สาธุ สาธุไป บัดนี้ เพิ่นเขียนด้วยมือเนาะ แต่ว่าคนเบิดแล้วนี่ พอแต่คนหนีเบิดแล้ว เพิ่นบ่ได้ตั้งใจว่าเพิ่นลบหลู่เด้ เพิ่นก็เอาตีนของเพิ่นน่ะลบเอง เอาตีนกวาดไปนำพื้นนะ คือลบรอยพระบาทที่เจ้าของวาดขึ้นเองโดยลำพังตัวเองนั่นแหละ นั่นแหละ ด้วยกรรมอันบ่สมควรอันนี้ แม้ขณะว่าเพิ่นบ่ได้ตั้งใจว่าสิได้ลบหลู่ บ่มีเลยในวาระจิตของเพิ่น นั่นแหละจึงแบบว่าเฮ็ดให้คนมาเคารพนับถือในศาสนาของเราตถาคตน้อยกว่าพระพุทธเจ้าทุกพระองค์ และก่อนบุคคลทั้งหลายที่เขามาเคารพนับถือ ต้องมีคำครหานินทากล่าวร้ายกับตถาคตเสียก่อน นั่น ขนาดว่าบ่ได้นั่นเด้ เฮ็ดเอาเองเด้นี่ จั่งว่าเพิ่นไปทางใดก็ซ่าง สิมีการคัดค้านก่อนแม่นบ่ แม้การออกบวชเพิ่นก็ต้องได้หนีออกกลางคืน พุทธเจ้าองค์อื่นบ่ได้หนีกลางคืนทุกพระองค์เด้ บางทีรับผ้ากาสาวพัสตร์จากครูบารมีแล้วขึ้นสู่ปราสาทเลยก็มี รับผ้ากาสาวพัสตร์แล้วขึ้นสู่คานหามเลยก็มี ขึ้นสู่ช้างเลยก็มีนะ ทรงสาวิกาคานหาม ใช่บ่ล่ะ อันนี้แต่ว่าสำหรับพระองค์แล้วต้องแอบ นั่นแหละเป็นกรรมมันบ่สมควรหลายอย่างที่เพิ่นเว้า ในพระไตรปิฎกก็มี เป็นกรรมอันหนึ่ง ไปในเมืองใดก็ซ่าง สิมีการต่อต้านซะก่อนเบิดทุกเมืองเลย แปลกประหลาดบ่ล่ะ ขนาดเพิ่นบ่ได้ลบหลู่ เพิ่นเขียนด้วยมือแต่ลบด้วยเท้าเนาะ ก็ยังเฮ็ดกรรมอันนี้เนี่ย เวลาตกถึงตถาคต เขาไปเมืองใดเขาสิต่อต้านก่อนเบิดเลย บ่ได้ ถ้าสิเทียบแล้ว ในศาสนาของพระพุทธเจ้าองค์อื่นๆ นี่ แม้การออกบวชก็ออกบวชแบบบ่ได้แอบ อย่างพระพุทธเจ้ากกุสันโธจั่งซี้ ก็ขึ้นสู่ปราสาท ปราสาทลอยไปสู่ป่านั่นป่านั่น แล้วก็ลงออกไปก็ไปตรัสรู้ใต้ต้นศรีมหาโพธิ์ 7 วันก็บรรลุธรรม แต่ว่าพระพุทธเจ้าของเฮาเด้ 6 ปีจั่งบรรลุธรรม สัมมาสัมโพธิญาณ องค์อื่นๆ ว่าช้าที่สุดเนี่ย บ่เกิน 10 เดือนเท่านั้น รวมมาเบิดแล้วว่าช้าสุดบ่เกิน 10 เดือน แต่พระศาสดาเฮา 6 ปี นี่กรรมมันบ่สมควรหลายอย่างที่เพิ่นเฮ็ด และอีกอันหนึ่ง เป็นหยังจั่งบรรลุช้า ในสมัยที่เพิ่นเกิดกับพุทธเจ้าองค์ใกล้ๆ กันนี่แหละ พระพุทธกัสสปะนี่แหละ นายโชติบาลเป็นคนกินเหล้า ย่างสวนกัน พระพุทธเจ้าองค์นั้นเพิ่นย่างเอา ย่างเอา สวนกันออกมาพอดี บัดนี้ พระโพธิสัตว์เฮาถามว่าท่านสิไปไส เลยว่าเฮาสิออกไปออกบวช ทำพิเนกกรรม เพื่อความตรัสรู้เป็นสัมมาสัมโพธิญาณ การกล่าวคำเพียงเล็กน้อย บอกสัมมาสัมโพธิญาณสิมีมาจากทางใด เอ้ย ทำนี่ นี่แหละด้วยเหตุอันนี้ เนื่องมาให้เพิ่นตรัสรู้ช้าถึง 6 ปี ส่ำนี้หนึ่งเด้ พวกเจ้าเอ๋ย อย่าคิดว่ามันมากเด้ เลยเฮ็ดให้เพิ่นน่ะมีความตรัสรู้เนิ่นช้ากว่าพระพุทธเจ้าทุกองค์ถึง 6 ปี และตรัสรู้ลำบากนะ ลำบากบ่แม่นธรรมดา เบิ่งเพิ่นสลบตายคืนสองเทื่อสามเทื่อแล้วอย่าง สามเทื่อ สามเทื่อ นี่แหละกรรมบ่สมควรอันหนึ่งนะครับ เป็นหยังเวลาเพิ่นไปบิณฑบาตนั่นนี่ จั่งมีการ คือว่าเขากล่าวตู่ เขาใส่ร้าย เขาไล่ คือนางหยังก่อ อุมาทันตีบ่ เมียพระเจ้าอุเทนนะ ลูกนายช่างปั้นหม้อว่างามที่สุด บ่เห็นผู้ใดสมควรสิเป็นลูกเขยเพิ่น เพิ่นเลยไปยกให้พุทธเจ้า พุทธเจ้าเลยว่าเอามาหยังประสาขี้ เลยเคียดใส่เพิ่นเลยนะ นางนี่ว่าสาธุเด้อ ขอผู้ข้า ถ้าเป็นผู้มีอำนาจวาสนา นางอันนี้เคียด ก็เลยได้ไปเป็นมเหสีของพระเจ้าอุเทน พอเพิ่นเสด็จไปถึงเมืองนี้ปึ๊บ นางอันนี้สิกระจายข่าวออกไป ว่าสมณะหัวโล้นทั้งหลายเหล่านี้ คือไล่ ไปทางใดก็ซ่าง จ้างคนไปไล่ จ้างคนไปด่า ยามบิณฑบาต ไปเมืองนั้นไปเมืองนี้ก็มีแต่ถืกการเขาคำครหานินทา ถืกด่า ถืกไล่ตลอดเลย เพราะกรรมอันนั้นของเพิ่นเป็นกรรมบ่สมควร ก็ในสมัยกาลครั้งหนึ่งคือกัน มีนักปราชญ์ราชบัณฑิต เขาไปแสดงธรรม ซึ่งเป็นธรรมจริง เป็นธรรมถูก ซึ่งเพิ่นก็เข้าใจและรู้ว่าเป็นธรรมจริง เป็นธรรมถูกต้อง บ่ผิดเพี้ยน แต่ว่าด้วยความอิจฉาริษยา เลยพาคนไปประท้วง ไล่นักปราชญ์บัณฑิตผู้นั้นหนีออกจากเมือง ก็ด้วยเหตุกรรมอันนี้นี่เอง ที่ทำให้เราตถาคตเนี่ยถูกกล่าวตู่ใส่ร้าย เพราะเราตถาคตเองก็ถูก ก็ไปกล่าวตู่ใส่ร้ายมหาบัณฑิตนักปราชญ์บุคคลผู้นั้นคือกัน นี่ย้อนคืนมาเบิด บ่ จั่งซั่น บัดนี้ถ้าสิเว้าอีกอันหนึ่งก็คือ กรรมอันบ่สมควรของพระเจ้าพิมพิสาร ในสมัยพระพุทธเจ้ากัสสปะใกล้ๆ นี่แหละ เพิ่นสิเป็นผู้มีความเคารพรักและบูชาพระพุทธเจ้าองค์นั้นมากที่สุด แต่ว่าด้วยความรีบร้อน หรือความประมาทเลินเล่อของเพิ่นเอง เพิ่นสิใส่รองเท้าเข้าไปในโบสถ์ คือเข้าไปต้อนรับพุทธเจ้า แม่นบ่ เพิ่นใส่รองเท้า ว่าไง ใส่รองเท้าเข้าโบสถ์เด้ นั่นแหละ ด้วยกรรมอันนั้น ก็เฮ็ดให้พระเจ้าพิมพิสารถูกกรีดที่ฝ่าเท้า นี่เอามาเสริมซื่อเด้ บ่ว่าแต่เรื่องของพุทธเจ้า เอามาเสริม ให้พวกเฮาเข้าใจในเหตุผลหลายอย่าง นี่แหละ ลักษณะนั้น ฉะนั้น การกระทำอันใดก็ซ่าง ที่พวกเฮาคิดว่ามันบ่มีผลถึงเจ้าของ เป็นอันว่าบ่มีก็แล้วกัน มีผลคืนมาหาเจ้าของเบิด บ่ว่าดีหรือเลว แต่มันบ่ทันได้ให้ผล คือ ตอนนี้บุคคลที่ทำดีส่วนมากบ่ได้ดี เพราะว่าหยัง กรรมอันเป็นอกุศลให้ผลก่อน ความดีเลยบ่ทันได้ผุด เลยบ่ทันได้ดังใจ แต่ว่าเฮาสิท้อถอยจากการทำดีบ่ได้ ขนาดคนไม่พูดและไม่ทำดีก็ซ่าง แม้ความคิดก็ยังเลวอยู่เช่นนั้น ดึงเข้ามาคือเก่า สิภาษาหยัง ฉะนั้นเฮาต้องพยายามที่จะคิดดี พูดดี ทำดี โดยอาศัยการคิดซะก่อน เข้าใจว่าหลายอย่าง ใจทองหวด อาศัยต้นมัน ใจเป็นใหญ่ ใจเป็นประธาน ต้นนั่นแหละ ตัวพาเกิดพาตายกับตัวนี้แหละ นี่แหละ กรรมอันบ่สมควรทั้งหลาย ทุกสิ่งทุกอย่าง ขนาดพระพุทธเจ้าเฮายังได้รับเนาะ แม่นบ่ซั่น ก็จั่งซั่นแหล้ว เป็นหยังเพิ่นจั่งถูกทุ่มด้วยก้อนหิน คือเทวทัตทุ่มด้วยก้อนหิน สมัยกาลชาติหนึ่งคือกัน เพิ่นสิเป็นอ้ายเทวทัต เป็นอ้ายกับน้องกัน แบ่งนากันเรียบร้อยแล้ว เทวทัตนี่เป็นน้อง แต่ว่าได้กันกับนางพิมพา เอาง่ายว่ามักเมียน้องอยู่ ก็แม่น มักอยู่ แต่ว่ามันหังมีเรื่องผิดใจกันหนึ่ง ก็คือว่าเทวทัตนี่สิมักข่มเหง ข่มเหงเมีย แต่ว่าโดยผู้นี้ก็มีใจมักกันอยู่แล้ว ก็เลยทุ่มฆ่าน้องชายด้วยก้อนหิน เอาก้อนหินทุ่มหัวน้องตายก็เอาเมีย เข้าใจบ่ล่ะ นั่นแหละ ด้วยเหตุกรรมอันนั้นเหมือนกัน ได้กลับทำให้เราตถาคตถูกเทวทัตเอาหินทุ่ม นั่นแหละ มันคืนมาเบิดเด้ อันนี้คือเลวแม่นบ่ อันนี้คือเลว นะ ก็ได้รับคือเก่า แต่ว่าในสมัยกาลชาติเป็นพุทธเจ้าบ่มีผู้ใดฆ่าตายดอก ถ้าเพิ่นบ่ให้ฆ่า บ่มีการถูกฆ่าก็แล้วกัน บ่แม่นว่าเพิ่นบ่ให้ฆ่า ผู้ใดสิฆ่าก็ซ่าง เพิ่นต้องตายเอง โดยการเหตุแห่งอายุของเพิ่นเองนั่นเอง แล้วพวกเฮา เฮาก็คิดเอาเนี่ย เอามาเปรียบเทียบสิ การเฮ็ดหยังก็แล้วแต่นี่ คืนหาเจ้าของเบิด เป็นหยังเฮาคือบ่เฮ็ดแต่แนวดีๆ เอาน่ะ เป็นหยังเฮาคือว่าพยายามสิคิดแต่เรื่องอยากให้ทานกับเบิดทุกอย่าง บ่ว่าคน บ่ว่าสัตว์ บ่ว่านักบวช ฤาษีก็ตาม ชีขาวก็ตาม พระสงฆ์เจ้าก็ตามเนี่ย นี่เฮาก็คิดไป นั่นเป็นการคิดดีแล้ว เป็นหยังคือเฮาบ่ตั้งจิตเจตนาในการรักษาศีล แม้สิว่าเป็นชั่วโมงหนึ่งก็ซ่าง 30 นาทีก็ตาม มื้อหนึ่งก็ตาม ตลอดวันหนึ่งและคืนหนึ่ง เดือน ปี หรือตลอดชีวิตก็แล้วแต่ เฮาก็คิด เลยบอกว่าให้ทุกคนนั่นน่ะ ทรงอารมณ์คันเป็นกุศลมั่ง เพ่งอยู่ในฌานอันเป็นความดีมั่ง เพ่งความดีนั่นแหละ หรือว่าใช้วิธีคิดว่าเราจะไม่ทำร้ายเบียดเบียน ทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน เนี่ย เป็นการตั้งจิตเอาไว้ในทางที่ถูกต้องแล้ว เป็นสัมมาทิฏฐิอันหนึ่งแล้ว ลักษณะนี้ เพราะว่าทุกสิ่งทุกอย่างเกิดขึ้นจากการคิด คนเฮาคิดแนวใดสิเว้าแนวนั้นเด้ พวกบ่มีสตินะ พวกบ่มีสติ คิดปั๊บเว้าปั๊บโลดก็มีเด้ อันนั้นแหละ คือพวกบ่มีสติ บ่มีปัญญา สติกับปัญญาอันเดียวกัน บ่แยกซื่อๆ คิดจั่งใดก็เว้าไปแนวนั้น คิดจั่งใดก็สิคิด ถ้าควบคุมบ่อยู่จั่งซี้ก็หลอนไปเลยกับความคิดนั้นๆ เว้าไปเลย เฮ็ดไปเลยเด้บัดนี้ บ่รู้ผิดรู้ถูกเด้ ฉะนั้นแหละ จึงว่าสติมันจึงสำคัญที่สุดในการฝึกหัดปฏิบัติธรรมทั้งเบิดนั่นเอง สติกับปัญญาก็เป็นอันหนึ่งเดียวกันแหละ เปรียบเสมือนว่ามือข้างซ้ายกับมือข้างขวาเด้ สติกับปัญญา ถ้ามือข้างขวามันเปื้อน ก็ตักน้ำด้วยมือข้างซ้ายมาล้างก็ได้ แต่มือข้างซ้ายมันเปื้อน ก็ตักน้ำด้วยมือข้างขวามาล้างก็ได้ นี่สติกับปัญญานี่แยกกันบ่ได้ อันเดียวกัน แต่ว่าต้องเป็นสัมมาสติเด้ บ่แม่นมิจฉาสติ เป็นสัมมาสติ ลักษณะนั้น คนเฮาสิเป็นไปตามความคิด ถ้าคิดดีก็พูดดีและทำดี ถ้าคิดบ่ดีก็เว้าบ่ดี แล้วก็กระทำบ่ดีคือกัน เนี่ย เป็นจั่งซี้ แล้วพวกเฮาทุกคนพยายามรักษาอารมณ์จิตไปในทางที่เป็นกุศล ให้มันมีความฉลาด คนฉลาดคือคนบ่ทำลายตัวเอง อธิบายออกไป เพราะท่านบ่ฮู้จักหยัง การทำร้ายทำลายบุคคลผู้อื่นก็คือการทำร้ายทำลายตัวเอง เห็นบ่ยายทองใส จั่งซั้นแหล้ว การทำดีกับบุคคลผู้อื่นก็เหมือนกับการทำดีกับตัวเองคือเก่า มันสิไปไส อิหยังสิสู้ความเสียสละได้ คนเฮาเฮ็ดนำบุคคลผู้อื่นแนวใดก็ซ่าง ก็ย่อมได้รับผลแนวนั้น คือเฮ็ดบ่ดีกับเขา แม้ขณะนั้นตัวเองมีอำนาจกว่า ไปเฮ็ดบ่ดีกับเขาไว้ เดี๋ยว เมื่อเบิดบุญ อกุศลเข้าแทรกเจ้า เจ้าสิเจ็บปวดกว่าเขา ยิ่งกว่าที่ของไปเฮ็ดไว้อีก ลักษณะนั้น ใช้อำนาจเป็นทางที่ผิดก็มี เป็นจั่งซั้น หลายๆ อย่างที่นำออกมาเว้ามากล่าว คือ ให้ทุกคนนำมาคิดเทียบใส่ขนาดพระพุทธเจ้า ยังได้รับกรรมขนาดนั้น ภาษาหยังกับเฮาเนาะ เป็นหยังเพิ่นจั่งปวดหัวเป็นประจำ เว้าดูๆ อันนี้เนาะ ไปโมทนา ไปยินดีกับบาปของผู้อื่น เพิ่นก็เกิดเป็นลูกชาวประมง เกิดเป็นลูกชาวประมง เขาไปซิดเบ็ดซิดปลาได้ เขาว่า "แม่นหยังสู" ถามกัน เขาว่า "ปลา ปลานี่ ปลา" ยิ้มนำเขาซื่อๆ แหม ดีใจนำ บ่หาแต่เว้าออกจากปาก เห็นบ่ ด้วยการโมทนาบาป ด้วยการโมทนาในความบ่ดีนั่น ทำให้เราตถาคตปวดหัวเป็นประจำ นั่น เป็นหยังจึงมีโรคปวดหัวเป็นประจำ ทีนี้ก็เป็นหยังเพิ่นยังปวดหลังเป็นประจำ ก็สมัยกาลครั้งหนึ่ง เพิ่นบ่ได้แม่นนักมวยปล้ำมืออาชีพ แต่ว่าโดยกำลังของโพธิสัตว์ กำลังของพระโพธิสัตว์สิแฮงกว่าบุคคลธรรมดาถึงเจ็ดเท่าของมนุษย์นะ อันพวกเฮาอาจสิบ่รู้ แม้นเป็นช้างก็กำลังมีมากกว่าคือกัน เจ็ดเท่าของช้าง นักมวยปล้ำผู้นั้นสิเป็นมืออาชีพ เลี้ยงแม่เลี้ยงครอบครัวของเขาอยู่จั่งซั้น ด้วยการมีชื่อเสียง แต่ว่าด้วยความอิจฉา ความอิจฉา เบิ่งกันนะ กูสิใส่ กูสิไปปล้ำมึง แต่ของอันบ่ได้มีชื่อเสียงหยังดอก แต่ด้วยความอิจฉาเขาว่าเขามีชื่อเสียงกว่าเขา มีชื่อเสียงกว่าเจ้าของเอง เขาก็ท้าปล้ำเป็นธรรมดา ประกาศหาคนปล้ำเป็นธรรมดา แต่ด้วยความคึกคะนองของเพิ่นเอง เพิ่นก็รู้ได้ว่าตัวเพิ่นเองมีกำลังมากกว่ามนุษย์ธรรมดาถึงเจ็ดเท่า แล้วก็ขึ้นไปปล้ำกับเขาเพียงแต่ยกแรกเท่านั้น ทุ่มเขาลง เขายอมแพ้แล้ว แต่ว่าด้วยความคึกคะนองกระโดดขึ้นสูง ระหว่างท่วมหัวมนุษย์ หนึ่งช่วงตัวบุรุษนะ เอาเข่านี่ลงไปกระทุ้งใส่หลังเขา ทำให้เขาเป็นคนพิการเสียนะ ด้วยเหตุกรรมอันนั้นทำให้เราตถาคตนี่ จึงปวดหลังเป็นประจำนะ เห็นบ่ล่ะ ก็เป็นจั่งซั้นแหล้ว เห็นบ่ล่ะว่าซั่น บ่มีผู้ใดเห็นนำจักคน อ่านก็มีผู้ใดอ่านนำจักคน ถ้าถามมันก็ถามเสิงเหลิงอยู่ เนาะ คือตอไม้นี่มันก็ศูนย์อยู่เด้ เห็นบ่ล่ะ ฆ่ากันทั้งนั่นก็ไข่เด้ อาเซเวอยู่อันใดก็เลย โอ้ ให้จั่งซั้นแหละ ให้ทุกคนนำเข้ามาคิดเอาเองบัดนี้ คิดว่าเฮ็ดแนวใดได้แนวนั้นอยู่แล้ว เรียกว่าเป็นโรคปวดหัวเป็นประจำ เพราะว่าไปโมทนาบาปนำเขาแม่นบ่ โมทนาบาปเด้ ดีใจบ่ได้เว้าออกมาเด้นั่น ยิ้มนำเขาซื่อๆ นี่นะ เนี่ย จึงว่าเป็นโรคปวดหัวเป็นประจำ เป็นจั่งซั้น ต่อมาก็โรคปวดหลังเป็นประจำก็รู้แล้วเนาะ บัดนี้เป็นหยังเพิ่นจั่งเจ็บท้อง แล้วก็ไปได้กินอาหารมื้อสุดท้าย ในอาหารนั่นแหละ เป็นอาหารคาบสุดท้ายครับ ในสมัยกาลคาบหนึ่งที่เพิ่นเป็นหมอยา รักษาตาคนตาบอด ใส่ยาสองเทื่อมันก็หายแล้ว แต่ด้วยความที่เมียน่ะ ยังเป็นคนโลภอยู่ บ่ทันมีจิตเมตตาเป็นที่สุดดอก ก็เลยว่า ถ้าเฮ็ดบ่เอาเงินนี่บ่ได้เด้นี่ บ่ยอมนะ บีบบังคับให้ผัวเจ้าจะต้องไปหาวิธีเฮ็ดให้มันได้เงินเขาจนได้ ก็เลยไปปรุงยาให้เขาตาบอดคืน เพื่อว่าสิเอายาตาดีใส่ใหม่แล้ว คือจะต้องเอาค่าจ้างซะก่อน เอาค่าจ้างซะก่อน โดยเมียได้บังคับให้เฮ็ดจั่งซั้น เลยจำใจเฮ็ด เห็นบ่ จำใจเฮ็ดเด้นี่ ก็เลยไปปรุงยาให้เขากินเพื่อว่าสิให้มันตาบอดคืน แล้วสิเรียกเอาเงินซะก่อนจั่งสิเฮ็ดให้ตาดี แต่ว่าไปผิดโรคเขาแนวใดแล้ว เขาเลยปวดท้องจนตาย ลูกเมียเขา พ่อแม่เขา หยังหลายอย่าง ในอันของคนผู้ที่ตายน่ะ เขาเจ็บท้องจนตายเด้นี่ ปวดท้องจนตาย เขาก็เลยสาปแช่งไว้ เห็นบ่ จริงๆ มันบ่ได้เป็นนำสาปแช่งดอก มันเป็นในบาปกรรมของทั้งสองนี่แหละเฮ็ดเอง ที่อาหารครั้งสุดท้ายของเพิ่น คือว่าสุกรมัณฑวะนี่เขาเถียงกันว่าหมูน้อยหมูใหญ่อยู่หั่นน่ะ หมูป่าหมูดงอยู่หั่น หยังก็ซ่างมันดอก มันซื่อว่าจั่งซั้น ที่เฮ็ดให้เพิ่นปวดท้องจนตายคือกัน นั่นแหละ ด้วยกรรมอันนั้นแหละ ที่เพิ่นเคยหลงคำ เชื่อคำเมีย ตกอยู่ใต้อำนาจตัวนั้นต่างหาก เพิ่นก็เลยต้องมาปวดท้องจนตายคือกัน นั่นเป็นกรรมอันบ่สมควร บัดนี้กรรมบ่สมควรที่นางพิมพาได้รับเป็นหยังล่ะ ผัวก็ลักหนีออกบวชปะ แม่นบ่ เปรียบเสมือนดุจดังว่าตายทั้งเป็นจั่งใดก็เลย เป็นลูกพระราชา บักใหญ่มีโด่งดังมีชื่อเสียง แต่ว่าอยู่ดีผัวถิ่ม มันเป็นกาลกิณีเด้ คนสมัยตะกี้ว่าเนาะ ซุมื้อนี้ก็ว่า นี่แหละเป็นเหตุกรรมที่ว่านางพิมพานี่ ในสมัยนั้น มาชื่อว่านางพิมพาในสมัยนี้ ก็ต้องได้รับกรรมที่ว่าผัวปะออกไปบวช แถมยังลักลี้หนีไป นี่ได้รับทั้งสอง นี่แหละเหตุนั้น บัดนี้พ่อแม่ปู่ย่าตายาย หรือว่าลูกน้อยเกิดมาใหม่ก็เสียอกเสียใจ คือกันเลยกับที่ไปปรุงยาให้คนตาบอดนั้นตาย เขาก็เป็นแบบเดียวกัน เขาก็สูญเสียบุคคลผู้นี้นี่ก็สูญเสียคือกัน นี่แหละเป็นเหตุกรรมอันบ่สมควร ที่พระพุทธเจ้าของเฮาเคยเฮ็ดมา เพิ่นก็กล่าวไว้เบิดนั่นแหละ พวกเฮาก็บ่ค่อยได้ไปอ่านดอกแนวจั่งซี้เนาะ แล้วก็บ่ค่อยให้ความสำคัญปานใด คือบ่จักหยังเลย ถ้าไปบ่ว่าก็ให้ความสำคัญล่ะ เนาะ แม่นบ่ล่ะ ถ้าบ่เว้านี่บ่จักหยังจักอย่างเลยที่เว้ามานี่เนาะ เพิ่นเป็นหยังคืออายุ 80 ปี เพิ่นเป็นหยังคือไปถืกเขาไล่จั่งซี้ บ่จักหยัง ว่าสาเหตุต้นเหตุ ในความถูกไล่ ในความถูกด่า ในความถูกหลายๆ อย่าง บ่จักเนาะ ก็จั่งซั้นแหละ ผู้อื่นเขาฮู้จักอยู่เด้ เขาเลยบ่ได้สอนยาก เดี๋ยว ลักษณะนี้ที่ว่านี่คือเหตุกรรมอันบ่สมควร พวกเฮาก็คิดเอาติ เฮาเฮ็ดหยังไว้ก็ซ่าง ตราบใดที่เฮาบ่ทันได้สิ้นถึงตัณหานะ เฮาจะต้องได้รับผลของกรรมนั้นๆ แน่นอนอยู่แล้ว ครับบ่ล่ะ บัดนี้เฮามาเว้าโดยสรุปแล้วก็ให้ทุกคนนำไปคิดพิจารณา เพื่อจะระงับตัวเองบ่ให้เป็นไป เพราะว่าทุกสิ่งทุกอย่าง คำว่าพระนิพพาน มันต้องแลกด้วยทุกอย่าง ต้องวางได้ทุกอย่าง วางอัตตาตัวตนเป็นที่หนึ่ง อัตตาตัวตน ถ้าเฮาละสักกายทิฏฐิในอัตตาตัวตนตัวนี้ได้ คือบ่ต้องไปผิดหรือถูกก็ซ่าง ถ้าคำว่าวางอัตตาตัวตน คือมันบ่มีเหตุผลอิหยังสิมาอธิบายอีกแล้วนี่ อัตตาตัวตน แล้วจั่งมาทิฏฐุปาทานนี่ วางความคิดเห็นของตน เจ้าสิคิดผิดหรือคิดถูกก็ซ่าง เจ้าต้องวางทั้งเบิด นั่น ถ้าทุกคนบ่ฝึกหัดไว้ในขณะทั้งมีชีวิตอยู่นี่ ยากซะเหลือเกิน แต่สิไปวางยามใด วาง กูสิไปวางเอาบัดตายดอก จั่งซี้ มันก็เป็นไปบ่ได้ ถ้าเฮาบ่คิดไว้จนชินซะก่อน เฮาต้องชินเฮ็ดไปเรื่อยๆ เรื่อยๆ ตอนนี้วางบ่ได้ แต่ว่ารู้เท่าทันสุด สิบอกเทคนิคในการภาวนา สามารถระงับดับสังขารของเจ้าของได้ในขณะนั้น ในขณะที่เฮาคิดอยู่นั้นปุ๊บ ถ้าเฮารู้ทันปุ๊บ มันก็หยุดในขณะนั้นนั่นเอง สิเป็นเรื่องดีก็ตาม เรื่องร้ายก็ซ่าง นั่นแหละ มันจะมีอยู่แค่นี้แหละ ดับชั่วขณะหนึ่ง มันไปปรุงแปลงใหม่ ก็ดับมันอีก รู้ทันมันอีก คำว่ารู้ทัน รู้ว่าขณะใดที่เฮากำลังสิคิดรังเกียจบุคคลผู้นี้ ในขณะที่เริ่มต้นคิดปุ๊บ ถ้าเฮาฮู้ว่ากำลังเริ่มต้นคิดปุ๊บ หยุดปุ๊บทันที อันเท่านี้หนึ่งเด้ บ่ได้ไปยากเลย วิธีดับจิตก็เลย ดับความคิดทั้งหลาย เพื่อที่สิก่อเกิดเป็นอารมณ์ เมื่อก่อเกิดเป็นอารมณ์ก็กลายเป็นภพไป ง่ายบ่ รู้เท่าทันความคิด เจ้าของกำลังคิดสิซังผู้นั้น สิหลงเรื่องผู้นี้ก็แล้วแต่นี่ หยุดนี่ มันก็หยุดทันที มันสิหยุดลงในขณะนั้นแหละ นี่แหละ แต่ว่าให้ทุกคนฝึกหัดไว้แต่เดี๋ยวนี้แหละ สิไปฝึกหัดบาด แม่นบาดนี้ แม่นว่าเฮาสิหยุดบ่ได้ในขณะนี้ แต่ว่าทำให้มาก ทำให้บ่อย หยุด หยุดจนชินเข้า ชินเข้า แม่นวางบ่ทันขาดกะซ่าง มันต้องมีขณะจิตสุดท้ายแล้ววะ เนี่ย ขณะจิตสุดท้ายสิสำคัญที่สุดบาดนี้ ถ้าเฮาชินในการ เฮารู้วิธีว่าเฮาหยุดแบบนี้แล้วปุ๊บ ขณะจิตสุดท้ายก่อนที่สิตายนี่ มันไปเลยก็มี ขณะจิตสุดท้าย เพราะว่าเฮาสั่งสมมามากนี่ ต้องได้ยินได้ฟังบ่อยๆ หมายถึงธรรมะตัวนี้ เพื่อวิธีทำให้เจ้าของดับความคิด ดับภพดับชาตินั่นเอง เฮาต้องได้ยินได้ฟังบ่อยๆ แม่นบ่ ฟังไปฟังมานั่งเข้าใจดอก หรือฮู้จักวิธีละ เฮากำลังสิคิดเรื่องนี้ คิดเรื่องนี้ เพื่อจะเป็นความเฮ็ดให้โกรธ ในความอยาก ในความกำลังสิซังผู้นั้นผู้นี้ก็ซ่าง หยุด มึงสิคิดไปหยัง ดับปั๊บทันทีเลยนะ นั่นจึงว่าฝึกทำให้มาก ทำให้บ่อย ทำให้ชิน ชินไป ชินไป ขณะจิตสุดท้าย ในเวลาเฮาสิตายนั่นน่ะ มันดับไปเลยเด้บาดนี้ มันบ่ได้มามีตา หู จมูก ลิ้น กาย ไปสัมผัสสัมพันธ์กับไผอีก นี่ ดับ มันดับไปเลย พระนิพพานมันต้องแลกด้วยทุกอย่าง แต่ว่าหัดแลกไปซะก่อน ของทุกอย่างนี่มีในโลก แต่ว่าอย่าให้มันมีในใจเฮา คำว่าว่าง หรือว่าสุญญตา คำว่าปล่อยวาง หรือว่าคำว่าว่าง บ่แม่นว่ามันบ่มี ของในโลกนี่มีเบิดทุกอย่างน่ะ คือเฮาเห็นอยู่เดี๋ยวนี้แหละ แต่อย่าให้มันเข้ามาสิงสู่อยู่ในจิตนะ เพราะเฮาได้เป็นผู้ดึงมันเข้ามา เฮาเองดึงเข้ามา บัดนี้พยายามฝึกหัด รู้เท่าทันความคิดให้ได้ รู้เท่าทันสังขารก็แม่น รู้เท่าทันความคิดก็แม่น ก็ ณ ขณะใดที่เฮากำลังคิด คำว่าคิดของคนส่วนมากคือโลภ อยากได้ เห็นบ่ อยากได้ ก็ถามว่ากำลังสิได้เรื่องนั้นเรื่องนี้ ถ้ากูได้จังซั่นจังซี่ เดี๋ยวเสียเนี่ย หยุด มึงอย่าคิด เนี่ย มันสิเซาทันทีเลย นั่นแหละ หัดดับบ่อยๆ ทำให้มาก ทำให้ชิน ฝึกไปเรื่อย ฝึกไปเรื่อย มันก็ดับในขณะนั้นแหละ เขาว่าหยุด มันหยุดในขณะนั้น บ่แม่นหยุดดับไปเลยแบบ ถ้าไป เฮาบ่ทันได้ถึงอรหันต์ คือมันบ่ขาดเลยทีเดียวในขณะนั้น แต่ว่าให้ฝึกไปเรื่อยๆ มันสิมีช่วงขณะจิตหนึ่งอยู่นะ ช่วงขณะจิตเดียว ว่าเฮาสิใจขาด เฮาพิจารณาอย่างรวดเร็วเลย คือว่าเฮาฝึกมาแล้ว ชำนาญแล้วเนาะ ฝึกมาแล้ว ชำนาญแล้ว เกิดเป็นหยังก็ซ่าง ขึ้นว่าเป็นมนุษย์ แม้นที่สุดว่ารวยมหาเศรษฐี มันก็ทุกข์คือเก่า เทวดาก็ทุกข์คือกัน พรหมก็ทุกข์คือกัน นั่นก็ทุกข์คือกัน มัน ความรู้สึกในใจ ในความอยากต่างๆ ขาดออก บ่มีความรู้สึกหยังเลย บัดนี้ มันพอดีกับใจขาด กับบ่มีความรู้สึกว่าสิอยากกับเรื่องใดเลย ปึ๊บนี่ แม้กระทั่งพระนิพพานมันก็บ่ว่า เนี่ย นั่นแหละขณะจิตเดียวเท่านั้น ไปเลยเด้นั่น นั่นบอกว่าให้ทุกคนเพียรเฝ้าพยายามอดทนมา มาเรื่อย มาฟังเรื่อย ถ้าถูกด่า ถ้าเอาไปคิด หาเหตุผลยกตนขึ้นมา บ่มีทาง คนพวกนี้ ถ้าถูกด่า หาเหตุผลขึ้นมา ผิดหรือถูกก็ซ่าง กูวางให้หมด นั่นแหละ ฝึกหัดไว้ มันสิเบิดเลย อัตตาตัวตนตัวแรกเนี่ย วาง นั่นเพิ่นสิเว้าผิดหรือเว้าถูก คำว่าผิดหรือถูก ส่วนมากก็คือความยึดมั่นถือมั่นของบุคคลนั้นๆ เอง เพิ่นบ่มีผิดบ่มีถูก เพิ่นไม่เอาแพ้ไม่เอาชนะ อย่างว่าคำสอนพุทธเจ้านี่ บ่มีเอาผิดเอาถูกกับไผ บ่มีแพ้บ่มีชนะกับไผ บ่มีบุญบ่มีบาปกับไผแล้ว ทุกคนต้องวาง วางเบิด วางขณะเดียวก็ยังดี หัดวางไว้ บ่ต้องไปหาเหตุผลมาว่า ความคิดกูถูก ความคิดกูดี การกระทำกูถูก การกระทำกูดีกว่าหมู่เบิด ไผบ่เข้าใจก็ซ่าง เนี่ย ลักษณะนี้ บ่มีทางว่าสิวางอิหยังได้เลย มีแต่จมกับจม เนี่ย พยายามวางให้เบิด ผิดถูกก็ซ่าง บ่มีก็แล้วกัน ในพระนิพพาน ความผิดความถูกบ่มี นั่นแหละ จั่งว่า อย่าให้มันมีในจิตของเฮาบัดนี้ หัดวางเรื่อยๆ เรื่อยๆ จักหน่อยมันก็ผิดถูกเรื่องใหม่ดอก คิดเรื่องใหม่ คิดเรื่องใหม่เข้ามา ในขณะใดที่เรากำลังคิดที่จะโกรธเกลียดบุคคลผู้ใดผู้หนึ่ง ให้หยุดมันทันที มันก็หยุดในขณะนั้น ดับในขณะนั้น ความเป็นตัวตนก็ขาดลงในขณะนั้น นั่นแหละ ดับตัวนี้ คิดตัวนี้ ในปัจจุบันขณะนั้นเอง แต่เฮาฝึกให้มาก ทำให้บ่อย มันสิหยุดของมันเองดอก มันต้องมีช่วงขณะจิตสุดท้าย ทุกคนต้องมี แม่นบ่ทันตายก็ซ่างเด้อ ขณะจิตสุดท้าย ในขณะสิบรรลุ บ่ว่าถ้าขณะจิตสุดท้ายก่อนที่จะตายเด้ มีคือกัน นี่คือขาดพรวดไปเลย แล้วจั่งว่า มาเรื่อยๆ แล้วสิเข้าใจเองนะ ให้วางทั้งเบิด พุทธเจ้าใหญ่ขนาดใด ถ้าสิพูดถึงตอนเพิ่นเป็นเจ้าชายสิทธัตถะ ในโลกนั้น ในขณะนั้นโลกนั้น กรุงกบิลพัสดุ์ได้ใหญ่กว่าหมู่ในโลกนั้น เป็นมหาอำนาจ เป็นมหาอำนาจ สามารถปกคุมได้เบิดทุกเมืองก็แล้วกันในโลกนั้น แล้วเจ้าชายสิทธัตถะนี่ ถ้าเพิ่นบ่ออกบวชนี่ เพิ่นสิได้เป็นพระเจ้าจักรพรรดิคุมสี่โลกอีกต่างหากนั่น แต่ว่าเพิ่นมองเห็นในการไกลในอนิจจังทุกขังอนัตตา เพิ่นมองเห็นในวัฏฏะสงสารอันนี้ มีแต่ทุกข์กับทุกข์ เป็นหยังก็ซ่างมันทุกข์แม่งเบิดนี่ เนี่ย เพิ่นมองเห็นอันนี้ เพิ่นจึงหนีออกบวช เห็นบ่ล่ะ วางเบิดบ่ล่ะบาดนี้ วางเบิดเลย ไผสิไปใหญ่ส่ำเพิ่นอีก ในความรู้สัตตุศาสตร์ 18 แขนง ในความรู้ทั้งหมดของโลกมีอยู่ 18 แขนงเท่านั้น แต่ว่าเพิ่นรู้เบิด เป็นปริญญาเอกทั้ง 18 ปริญญานั่นแหละ บ่เอา นี่คือปริญญาโลก มันบอก บ่ว่าธนู บ่ว่าฟันดาบ บ่ว่าอิหยังก็แล้วแต่ บ่ว่าการดูฤกษ์งามยามดี ดวงดวงดาว บ่ว่าการรบ บ่ว่าการคณิตศาสตร์ โหราศาสตร์ หรือว่าวิทยาศาสตร์ทางการดูดวงดาวก็ซ่าง ฮู้จักเบิด แต่ว่าคือวางเบิดทุกอย่างได้นะ วางเบิด ในความเป็นพระราชาก็วางเบิด เห็นบ่ล่ะ บ่เอาหยังจักอย่างเลย กลับกลายมาเป็นคนอยู่ธรรมดา ซึ่งเลยคนธรรมดาไปอีก นอนกลางดินกินกลางทราย หาขอทานกิน สำบายอยู่ ส่ำพวกเฮา ส่ำมาว่าเรียนจบนั่นจบนี่ โอ้ย จบหลุมส้วม แม่นบ่ จบอยู่ในขี้ ยังมีขี้เต็มหัวอยู่ ผู้ใดเว้าจั่งไห้ ขี้โกรธ แม่นบ่ ก็ซ่างมึงแล้ว มึงก็ขี้หัวมึงหั่นเนาะ แหละ มันเป็นจั่งซั้นเด้ ปริญญาของพุทธเจ้าบ่แม่น อันเราได้รู้แล้ว อันเราได้เห็นแล้ว อันเราได้วางแล้วนี่ปริญญา ปริญญาคือตัวนี้ คือตัดขาดถิ่มเบิดแล้ว ในความอยาก ปริญญาของเพิ่น เพิ่นเป็นประหารแล้ว จบขาดเบิดแล้ว ลักษณะนั้น ถ้ายังมามีอัตตาตัวตนอยู่ เฮ็ดไป แล้วแต่ พระพุทธเจ้าเพิ่นกล่าวไว้เป็นกลาง แล้วแต่บุคคลผู้ใดผู้หนึ่งจะถือเอา บ่ถือเอาก็ซ่าง ปฏิบัติตามก็ตาม บ่ปฏิบัติก็ตามนั่น เพราะว่าศรัทธา ความเชื่อถือทั้งหลายนี่ บ่อาจสามารถบังคับกันได้นะ บังคับได้อยู่บ่ล่ะ เจ้าว่า บังคับบ่ได้ มันต้องเต็มใจของไผของมัน นั่นแหละจั่งว่าให้ทุกคนมาฝึกมาฟังอยู่เรื่อยๆ เรื่อยๆ มันต้องมีขณะจิตหนึ่งนะ ในขณะที่โสดาบันแล้วโสดาบันขาดไปเลยนั่น นั่นคือขณะจิตหนึ่งของโสดา สกิทาคา อนาคา แม้ขณะจิตหนึ่งของอรหันต์ก็ตาม มันข้ามขั้นเลยก็ยังได้ ปั๊วบาดเดียวเป็นอรหันต์เลยก็ได้ มันต้องมีขณะจิตหนึ่งที่เข้าถึงจิตน่ะ วางทั้งเบิด มันต้องมีนา เนาะ มีบ่ยาย อันเจ้า ยายต้องหวด ข้อยบ่อยากลืมชื่อผู้นั้นผู้นี้ดอก ข้อยเบื่อ ข้อยบ่อยากจำไผดอก จักเป็นจั่งใด คือบ่อยากเกี่ยวข้องกับไผ จื่อบ่ได้ก็มีเด้ เดี๋ยวไปนี่สิเอิ้นชื่อก็เอิ้นบ่ออกก็มี จักมันเป็นจั่งใด อ่ะ สมาทานซะ สาธุ